హలో ఫ్రెండ్స్, అందరూ ఎలాగున్నారండి? వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు ఏంటంటే రింగ్ టోన్ ఎలా సెట్ చేసుకోవాలో కొంతమంది తెలియక బాధపడుతుంటారు. వాళ్ళ కోసం అయితే ఈ వీడియో అయితే నేనైతే మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ముందుగా మీరు ఏం చేస్తారంటే నేను ఓ ఐకాన్ చూపిస్తున్నా చూడండి, ప్రతి మొబైల్లో ఉంటుంది. ఆ ఐకాన్ మీద అయితే ట్యాప్ చేయండి. తర్వాత ఏం చేస్తారంటే మీకు నచ్చిన సాంగ్ ఏదో ఒకటి ముందుగా ఇక్కడ 3 డాట్స్ కనపడుతున్నాయి కదండి, ఆ 3 డాట్స్ మీద ట్యాప్ చేయండి. ట్యాప్ చేసిన తర్వాత మీరు టౌన్ సెటస్ రింగ్ టోన్ అని చూడండి, దాని మీద అయితే ట్యాప్ చేయండి. నా దగ్గర అయితే 2 సిమ్లు అయితే ఉన్నాయి. మీకు నచ్చిన దాంట్లోకి అయితే రింగ్ టోన్స్ అయితే సెట్ చేసుకోండి. ఈ పాట చేయండి. నేనైతే ఇది చూడండి, సక్సెస్ఫుల్ సెటస్ రింగ్ టోన్ అయితే ఎవరైనా ఫోన్ చేస్తే మీ ఫోన్కి అయితే ఆ రింగ్ టోన్ అనేది వస్తుంది. ఎవరైనా కొత్త వాళ్ళు వచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.